Mingla nyajan li ba kamya. Dikni ya din sabi me salan li garo sa yi siya si da wun ye. Podu ro guyao ne gu di nyan shabu no salan ne ma. Di nyan ne ma jin ba re mingla wue su le apan li gu. Biyo biya din sabi do ma pe pi ba le kamya. Na sin kan sa bi cha pa wun kamya. Sanaraji udah kapir deh jenuh ka, jadi mungkin lah buat jadi kucing mabu itu. Akan aku tahu nih, tengah ini mah akan aku begule, tahu nyu pinjam biaya, tahu nyu tak apa deh. Jenuh bandar ya lah deh, hari bongkar tengah ini ah, jenuh tu nih anak biar mah si deh tengah ini gugur mah, aji je akan aku contoh tengah ini gugur apa deh. Bongkar tengah ini, nado tengah ini, siang tengah ini, ngan nado tengah ini. Dodeh tinjai, tautan tinjai, jamau tinjai, angba tinjai, udah kau tinjai. Soba tinjai gugur malo, jenuh bandar ya lari tinjai ga. Nampai di aji jadu, tapi di miao miao nene tinjai gugur kube pini bade. Di mengla letak buka lo, jenuh ya lepelo letak sanala omong nene, terang ramali maning bandu ye letak mengla buka pini bade. Lurangan ada malu, aneh zon lurangan ada kuba. Lupa kongjian sampaikan, pada sesam bukan alon tungso sesu yang cawe kanglone. Lurangan ada mengla bukuro. Peniama bepungi jang mama, jema bu jadi mengla masih nai lule. Jono sanala kandangji utakaga, akana mulu biro, mengla akana gu tawunju biro, jema biaro mabe piparole. Mengla ikan gule. Jenuh ya degli bima, naudah degli long tatu labi do, eri degli mabe, biasa bira bade. Ayah akan ada, pamaroh bukan siapa malu kebau. Jenuh bandar jahat hari tengah suruh, tiada jahat terhidup juri ye. Ayah dong sang biasa juga, amya aji si bade. Tak heh gua kau sah bira bade. Oh le mah teh bido mau jahat hari yo, jenuh gua dong mah disuruh bido, si tanah terhadi jahat dan wapin. Layak luaran ajar eh, tahun sang biasa juga, tapi untuk penjibeh sini barai. Pemain yang mana mana ye, ayah akan hari ko, cenoga kau na atau penari ne, biasa berita barai. Mengla kah mama ro, pemain dengan ye jadi dalam pide, ludi alam ni terang nak kong dene, sejak biasa pini barai. Longai don ne bang mian doa ka, cenoga apu di sah luaran ke de, sejak jibeh pini barai. Cenoga apu ne cenoga apu leter maro. Diziaga telun tau bagai bade. Tapi melalui jenuh yang letih maro, langsung hawa umi ni de, sejajar jadi pilih ke bade. Sejajar itu umur hari tu deh pun, tanjiri atada tapi do, lain ni dia ni aga lain, pau ni dia ni aga pau, aku itu ni dia ni aga, mian makan lah orang cuba bido, biasa ni bade. Pemilah dengan mata di adu bade le, mian muka bade. Tapi melalui jenuh ga, jenuh yang bawa letih ga sejajar subido. Jenau berpihak me, acara tu le mabian siapa subido, sekejap je sekejap je ni, cuaca ada ngau hebat do, jenau gu mian kabido, alusian bom nanti lo, tapi pihak ni biasa jujur nak kebade. Di sini gu mian ni arai, jenau ye seni long ni lema, longsor tiga jigo ya bido, jenau gu jenau le, longsor amlo amya pihak bido, naudah ni jiwa, siapa ni mibaro le. Jenuh ya, nyanyi pun atau mencari lagu yang diku, tadi piang ni dia piang yang diku, piang ni lupa bape. Jenuh ya, atau mencari nyanyi pun mudi ada do, langsung nak jah tua gaya bape. Xiaoliya li binga kaji nyanyi tayka lapa de. Jenuh ya nenek do, nyasi mianah piang tua miba de. Lain ni dia tu piari tiga itu ni ka, dah jauh jauh terbang ni bape. Omong a wah mungkin letak cina suruh le, mau jah di piang ni bape. Muka mengla wajib piadom la subido sebut tuan miba di de. Tengah kong de mah sini de tiban jiwa le. Banyak jengka ni bido. Agak agak jeng potai takai tanuine. Tahu sunya ni bade. Muka surole mata ni mau. Di kau omong kurenga masau nengke apa. Tengah ni mah siung bido tay bido masih bau. Terhiru ka tuh ye adu baru labi de pule kajaro siung bai masih yang lo. Kau jauh di bawah, kena jauh di. Boleh ramah pelak bau. Jangan ulat datang malam. Siapa kau dah kau?
ปวยเนี่ยทุ่ดาบาร์เลยถ้าก้าวอัลลูบาร์เลยที่ก้าวอุ้มเอาเนี่ยบ้ามีอะไรสนาลาลูบิดอหุยกลีดีสุดท้ายกันบาร์เลยอุ้มเอางาอัลลูดอจูดาบาร์เลยตุ้มยารีสิ่งนั้นสิเอาเลยพี่อสูนี่ทันจะบาร์เลยอัลลูดอกาเลยสิ่งนั้นบาบาร์เลยไอ้ดอกที่ก้าวมางูยนี่เนี่ยรอสูมินี่ดาบอบยาเบกลาเฮเนี่ยจุ้ยเมลูจันโอจาบาร์เลย สนาลาเรื่องราวนั้นเรื่องกูเพื่อบิดอจุ้ยมาลูเล่พี่อบาร์เลยที่ก้าวมาสิ่งนั้นเราชิบาร์เลยเมื่อเราเล่าไปเลยมันมีอะไรมาบูเลยจุ้ยจะน่ารักกูเบสีดาบาร์เลยเอ้ยสู้เราไม่สู้บาบูโลจะเอาสิ่งที่ก้าวจุ้ยมีบาร์เลยอภิเฮ้จะเอาเหตุอื่นใดต่อตามมามองดังอาจะเอาเสียมาลาบิดอจะบาร์เลยสนาลาเอ็ดาเต็งยังงูมาจีบยันลาเรตุสูบิเม เจ้าตาก็ชอบมองแค่ไหนเลยเจ้าจะได้เอาพี่นี่ไปเลยเจ้าพารีกูนี่เป็นยังไงพี่ไม่รู้บ้างก็ได้ยาที่มาอาลงพี่สิ่งนี้ไปไหมตาเมื่อสาวกูไปตัวบิดจะสามากว่าสาวไปตัวบิดพันนี่จะมาได้เจ้าก็พี่พี่อะไรเนี่ยพี่อะไรบิดตาก็เจ้าดูหน้ากันนี่มองทุกปีเลยมีบ้างเลยตาก็มีเรื่องอะไรขาดเจ้าเอเจเนี่ยมา โซนี่น่าจะนี่แกอยากไปเลยเจ้าหน้าที่ต้องมาจับมือด้วยเรื่องเป็นที่นี่เลยพี่ด้วยพี่อยากดูกูกาเจ้าหน้าที่ตาเล็บป่าไปเลยแต่แกเล่าเจ้าหน้าที่มีอยู่กาสันนาราตัวใหญ่ดำอยู่มาห้าวจ้าบ่าวเจ้าหน้าที่พูดเนี่ยพี่เล่าเธอมาสีว่าอุตส่าห์รีพี่ท้องแกตลอดเจ้าหน้าที่เล่าเธอมาโรมีบ้าหรือชนะแกเรื่องมือดีกูเต้าสามมือยี่ต้องพิมพ์เพื่อแกไปเลยชาวลูกจีต้องมีมันเห็นอุ้งเนี่ยไอ้น้องจ้าบิดอ เจ้าหน้าเวทต้องพิมพ์เปล่าเปล่าเลยดูกองกองเสียมาชีดเอาไหมเสียงมวยดีตัวกี่ยาบาร์เลยเจ้าหน้าเวทจะนิสโซนเจ้าหน้าก็ปูบิดอสิริกาเพราะว่าพี่ตัวบาร์เลยตัวเรือตัวตาลีมามองตั้งอาเช่นสิ่งที่มันมุ่งเจนี่เจ้าหน้ากูอากูมีรูปเนี่ยเสียเทียวเรามาเจ้าอย่างสาตัวอย่างเรียบพามีกูเจ้าตัวกี่ยาบาร์เลยตักกะเมนต์ตัวตัวมาจ้าเลยก็ มิ่งละทัดจารุมากกว่าแต่ท้องซาพี่โตไม่ได้เนี่ยเจ้าพามาไม่ได้กูบ่ะเจ้าหนีจันทร์ลุนี่ไหมประตูมาเลยเจ้ากูลาบิดอหุยบ้านจามลุงขมยารุนี่ภาษาไหนเจ้าก็พี่เจนารีพี่บิดอหนีจันทร์ลุนี่แกมีบาร์เลยเสียเลยเต้าบาร์เลยเพลย์ใจบาร์เลยหลังจากส่งลูกเข้าบาร์เลยไม่มาอะไรมาสิโดเจ้าหนูเดียวเถอะอากูไม่ได้ตั้งลุ พยายามปราบพี่นี่แกบาร์เลยแต่พี่เป็นเจ้าหน้าที่ตาลีมามองตามพวกกาสาธยามจีนี่ที่ทำจีพี่นี่บาร์เลยมีด้วยยาเกมอะไรเข้ามาหรอเจ้าหน้าที่พูดลู่ด้านอะไรเสียจีกูเทียนเดินสาวชาวอะไรสนาลาจีกาเจ้าหน้าที่ตาพากูข้อจูบีดอสาวชาวปีทาร์เลยพวกกูชักตัวแกบาร์เลยไม่เอาพูดลู่ด้านแกเลยเสียไปกว่าไม่รู้ตาพาลานิลู่จะบาร์เลย สนาลาจีอู่เรียนสกาวิโกเจ้าหน้าเนี่ยแม่นายจะมาชิบเนี่ยความยากวันตาลักขันมีบาร์เลยเจ้าหน้าเรียนวิเชียร์เดียร์เรียนมาชิโรบ่าวสนาลาจีอู่เรียนมากับพี่เราเนี่ยบาร์เลยอู่เรียนเอาดีกว่าวันกูพี่เราเล่าไปเนี่ยสนาลาเอาดีกว่าเจ้าหน้าอกเราเลยเต็มยาบุญเราช่วยเจ้าหน้าแกบาร์เลยสนาลาจีอู่เรียนก็เลยเนี่ยเข้ามาเราเจ้าหน้าก็เอริจารุตาวันนี้กูลักขันจ้าจูปันสายตัวแกบาร์เลย สนาลาพี่ตัวพี่เมย์เจ้าหน้าที่ตาโกรอเจ้าหน้าอมวยโกมาสักการสิลูกแกบ่าวชาวบ้านขยันเลยเจ้าหน้าที่ตาโกรอพี่น่าเรื่อยเรื่อยจังเดียวลืมอะไรกันเดียวพี่สิจเนี่ยสนาดีพี่เอ็มจ้าลากันยาบาร์เลยไปรู้เรื่องเล่าสองปีก้ามเลยลูกจุ้ยมีเนี่ยอาการอัตเทพมาปีไหนเป็นเนี่ยตีนยังคงเนี่ยมาเป้จีพี่กันยาบาร์เลย เจ้าหน้าที่ตาลีมามองดังอาจูซาบาร์เลยเต็งยูเจเนสสนาพิมพ์ยาบาร์เลยเสียเทอร์เดเบลสองเทอร์สุดรู้สาโกลีลาบจูซาบิดอเต็งยูเกบาร์เลยเจ้าเงินซาบิโอโลกิซาบิโอตากันนั่นสักอ๋อลีลาเนงเกบาร์เลยเจ้าหน้าที่ตากูมีจังกูบุบอควยเอจิโกสามยูเนสสนาลาลูดิโกลงอัมลูซิเบเนตายับกว่าดูเดมีมาเยอะด้วยอควยเอจิโกสามยูนี่มีบาร์เลย อุตตะกะเฮ้อนามากับวิโยขอลาเรอตันจาวเจ้าหน้าที่ดูดีลงในยามา
小弟阿弟便没着温暖也便骂的。担心一路老贵宾，偏瑞看他阿罗么？今朝罗店家嘛，偏瑞在包拉巴的，他看了哩阿弟吃酒里边，巴拉罗今朝个想啥巴的哩？本来偏明个不个啥罗没偏大招，阿看阿那个担心拉巴哦，今朝无上没着变身的也巴的。配点呢，刘瑞阿龙哥配皮皮喏。哦，诶诶，今朝罗过年家嘛，西家的都把家大瑞，阿叔阿伯的，过年家嘛，米过年家的，但老大瑞阿龙啊，外面没着，过年别家巴的。欧毛啊，如今阿嘟嘟，走路嘞，刘瑞别手皮着，没个啥上进的巴的，今朝个嘞，苗皮皮着，阿姑阿姨别家巴的，好巴的，今朝罗个嘞，刘大瑞别好巴不啦。刘老家几天嘛，刘阿罗阿弟弟西家来一天嘛，三大大瑞都把家大瑞，大堂大瑞苏大哥，阿个几个九个阿罗阿弟阿松啊，阿罗阿弟被骗的吧的，今朝罗都把家大瑞三大大瑞家罗，刘老家嘛没什么骗骗没，大堂大刘两大家罗，没心点不罗的家的嘛罗，今朝对没吧的，这秋到大堂大瑞家老老前面呢，来叫我们的妹妹阿昌哥家，到啥经理家吧的。今朝所有人不办米大哥，他让他没有在对吧呗？吴大哥，嗯，八瑞军嘛那边，白格拉海那边了，我到老帮里帮忙，搞得偏咯。我听说嘞，他让他过着，今朝面干米吧嘞。提刚刚奶奶里嘛来叫我们这边嘞，抢苦不着啥钱嘛嘞。欧毛啊，他提嘛没打过。第二句呢，那边记住点，没路过绝绝路路，没拉当初路，那不要不要嘛那边，不要没收要挂，没阿爸比妈妈路嘞，就不想来不了当里的，但我收回西的里边啊，但目的啊，玩得脱下的，就当路下的面，玩得脱那边，够那边看面，没阿来酒店呢，干嘛没打别挂，第二个里当里着，谁也老管拿钱你的挂。边路唐山来老你了，跑不了个的。啊，有大卡卡那边。我天天要差不多差多把嘞，提高我今朝过着交我把嘞。旁边店家呢，古店家嘛着，啊，季节冻偏不着，店家上那边，今朝个古店家也啊，季节来偏你把嘞。阿西，哎，欧毛，今朝明个老外嘛，提路呆呆混混过你家着。玩来打，接住来点嘛那边。德罗达欧毛个没得干嘛，对比着，古队那里来半仙，乌秋面也老嘛算他的，阿我阿三瑞呢，好你巴罗的。没那边明个啥嘛，微博波波说呢，先你那些票价的，阿现在西边的便宜巴的。爸妈都么不要包，今朝走路三大拉瑞也得搞着，爸妈个不便点么洗个包。等你等你，他没肉对个，我啥钱嘛送回骗你吧的。啊，我啥对个嘞？先安排嘛呗。今朝肉都留在哪里个？阿妈的，没十三楼家平没，没十三楼个嘞，没骗骗吧？留老家几天嘛着？没什么骗，留在啥吧呗？欧嘛，偏阿是。妹妹老张不也着个着？爸妈个不认得个，那阿龙个单位就他那呗。阿龙哥变身皮皮瓜，接住吧，别个伢。今朝个欧毛哥今天多好呐，表来下边没？今朝谁家马龙不但没打进来，里里烂烂的骗你一把的。欧毛呢，明天满路也明拉回家了，阿罗格里哥西干你把罗的。今朝罗罗干嘛？这今天看嘛，没路铺开的，明拉上骗你把的。三大拉瑞都把伢大瑞，大老大瑞。第六零有单位家包年个家被卖，第六明拉外国佬老开家包，欧毛呢明年买那个啥的路被标下把头卖，明拉外国佬现在阿大年辣椒皮罗阿皮家把的，阿都把的酒嘞钱女呢留给奥嘞，年里毛银标嘞钱嘛，明拉外国啥的米罗金马家把的，米人一里个托那皮罗，米条对个嘞八百嘞嘛托你家把的。明个外国老家的，every day 的过着，天不地来办的，
ซอซอเปียเปียดิหัวเส้นมาจ้าบ่าวมีมีโรเน่ไล่ผ่านมันมาดิมาไล่ผ่านมันมาดิตอตอมาตอตอเอาไว้อาสาอัตติดีรอหัวเส้นท้าจ้าบ่าเลยทีเรียมะอู้อ๋อเมียวป้าว่าบ่าทีเปียอ่ะพอดีอู้จงเนี่ยอาเบสกาตังอ่ะมาบีกะลาบีกะลาเนี่ยเหนี่ยวนานาถั่วปอนี่บ่าเลยนากะโดนี่เดเปียนเล่นน่ะเพ่สะลงกะเลยไม่ชี้ดอกบ่าวเปียนี่เดเล็ดดิโกปูบิ่ดอ เมื่อเราทำประตูได้ก็ปีนี้บาดเลยงาตาวโลยาตาเมียลีเนี่ยสูบอยู่เว็บบีทาร์นอ่ะเต็กกว่าฮอลลูเรย์ชูลาดโลลูเดรีสิงก์ก็ล้านฮาร์ดฮาร์ดบ่าวบุ๋นอ่ะเสียบาดเลยเปล่าจู่ก็จู่มือจีน่าตะคุเรียบ่าเมื่อตอนเรื่องออกมาอากูโลเอเจ้าเล่เอ็มยามีเพจจุดละกูโตเจ้าจ่าเลยกว่าตีละ นาตาเนี่ยพี่คนนี้เดี๋ยวนาเบี้ยอู้ชงเหยื่อตั้งกูอดอกลิ้วน่าท้องอยู่จ้าบาร์เลยอารมณ์พี่คนนี้ชิมอ่ะพี่จ้าซาดาวนี่จ้าบาร์เลยปีเดียกมาเลยนายตาเราเมื่อกลางแล้วพวกพี่สี่ลีดูกูเลยชูสาวน่าจ้าบาร์เลยโอ้มองยิ้มเมนูอะไรวะชอบเมื่อกลางแล้วสาวตาเราทั้งกันเองอ่ะวันตาอายาปีลาบีจ้าโอ้มองกูแล้วสาวพี่สี่ดูกูปีไรบาร์เลยเมื่อกลางสาวน่าจ้าเลยเอเบิดจ้าดูกันเลย เมื่อเราสาวน่าจ้าเลยเอเบิดจ้าดูกันเลยงั้นที่เราสาวกูเสกวันนี้จะไว้อมิดอจีนี่จ้าบาร์เลยเอร่ากับบารมีกูเนี่ยขมยาเป็นยังไงจ้าล่ะล่ะเลยโคลาล่าเราไม่บ้าบุญหรอไม่บ้าบุกว่าเมื่อเดี๋ยงก็ไม่ใช่หรอแล้วจอมเดี๋ยงก็ต้องสาบิเม่แต่สาโรสีบาร์เลยกว่าเปรอะมาไม่คู่ไม่เล่นบุตุ้มยาพี่สีเรโก้มาต่อรอบ้านเนี่ยมาเดียวมาจูบ้าบุกว่า เงี้ยเดี๋ยววันนี้ไปเลยเนี่ยสู้ลาบาร์เลยจะเอาเลสเซ่เวนซาตัวไปจ่อเงี้ยเดี๋ยวน้ากูตัวไปจ่อจีเดียขมาล้อคลีโอซองนี่ตะกูพี่นี่บาร์เลยอ่ะพอได้เลยพี่ไปจ่อเงี้ยเดี๋ยวเดี๋ยวเนี่ยเป็นเสน่ห์มวยนายแม่โอ้มาหัวตีนี่บาร์เลยโหดล็อกกัดตีตัวเลยแต่ที่อุ้งเชียงมีเรื่องกว่ามวยไปจ่อหน้าลาบเลยลูล็อกกัดจีเดียมาเนี่ยละตีตัวละลีงั้นก็ไม่รู้คลีมวยเป็นสูบีด้วยมีอะไร เอริโอซังเลโกอลูคันลาลาบากว่าโกเรงอะไรเปล่าเจ้าดูกะอากูมาเมกลาซังไม่สิดีลาบาเปล่าเล่ามือบ้านเองให้กองยาเมื่อตะโพจ่าเรียมหัวผู้ละงาตองน้องมันแม่เนี่ยลูคันลาลาบากว่าดีด้านยี่ท่าแม่ซาอาตองเวเนลูกูลูไล่ดากะกูโดยาบาร์เลยคลีเอ็ดวะเลยก้าวมาเรลูมันเฮียบิโอสูบิโดอลูคันลาลาจีซูบาเปกูเดียว เงี้ยเดี๋ยวสุดเลยดีกว่าแล้วจะมาดีไปไหมเสียงอะไรก็มาเลยไม่เล่นบุ๋มหน้าบุ๋มมาเข้าใจเปล่ามาโคตรบุ๋มสุดเลยลูกเขาลูกเบสสัวมาบ้าเจ้ารู้ดีบ่าเรามากันสู้ลูกดีลูกพี่นี่อะไรเปล่าน้าบ่าวอดีตตั้งแต่ป้ามาตัวจีมาบุ๋มเจ้าก็กันเจ้ามาลาลูแต่ท้องสาวพี่นี่อะไรแต่ไปไม่มาเข้ามือดูเสียดีกว่าหรอมาจูหลงจีมาบุ๋มเปล่า เงี้ยเดี๋ยงอ่ะทุกทุกเบี้ยก็ลักษณะกูเปียบีรอทำไมยังไม่มาวันยาวบีรอซาตาวนี่บารอเลยเจ้าเนี่ยประมาณชาชาป้าป้าพี่เด้อเอามาเนี่ยมันเนี่ยมันรู้ยังมิงลาเวกูลาจาร์เรลูริกาตัวบ้านจ้าด้วยตรงนั้นด้วยเชียบีลับยาด้วยน่ารู้รีพี่นี่บาร์เลยเสียจริงๆมั้งกับเบี้ยบารีเข้มบีรอเป็กลาเฮเนี่ยกับบีจ้ากูยังยิ่งใส่ซาตาวนี่จ้าบาร์เลยมิงลาเล่าไปพิสิริกาโร เงี้ยเดี๋ยวคลีเอาสองตัวไปทุกๆจ้าจ้าป้าบีจ้อเจ้าหน้ากันหุ่ยซาลีเนี่ยเอาไว้อาสาลีไปพี่บาร์เลยตัวด้ากันตัวที่อู้ช่วงเอาหน้าเชื่ออยู่ท่าเร่ปู่ปู่ส่วนเนี่ยเชื่อเอี่ยพี่เนี่ยห้ามเป็นจ้าหนีบาร์เลยตัวที่มีกันเลยตัวลูกลีกันมาตีส่งท่าเร่อพี่มาเลยมันหุ่ยเสียทำไมไม่เอาลีเนี่ยแม่ซาเอี่ยเลสีลีเนี่ยตัวลูกหุ่นเลยกับบาร์เลยมันเนี่ยแม่ยันหน้ามาเล่นเจ้าท่าเร่ยันหน้าชิกาเร่ มันเหงื่อเสียเขาเนี่ยมาปาลาเลยพี่สี่ด้วยพี่ป่าเลยเจ้าก็เราใช้ตลอดเนี่ยทำไมเถอะก้าตาสีกูเจ้าลากี้ยาบาร์เลยตาอภิทำไมสานี่บีลากว่าเจ้าก็บ้าไปแล้วที่ไต้หวันเนี่ยกูมองเห็นสิ่งอะไรเลยพี่อ่ะเจ้าก็อาจจะอยู่ใจอะไรเปลี่ยนลูกอะไรเจ้าอยู่กันกันยันยันเนี่ยชาวโม่ดูเว็บพี่นี่ป่าเลย
มิงเลี่ยนเนี่ยนี่จะตัวมากูจะเอาเจ้าสมัยพี่เนี่ยบ้าเลยจะเอาเยี่ยมยูยูสินได้กูตัวบ้าอย่าตามยูยูอภิเษกไม่ใช่เสียงเราเบาตัวบ้าอย่าตามยูยูพูดเรื่องอะไรก็ย่อจะเอาเยี่ยมตาเนี่ยประตูก้าแล้วถ้าเสียงเบาไม่เลยจะเอาก้าอารมณ์ไหมอาจจะจีนีบีละอภิเษกตาหูตัวบ้าอย่าตามยูกูสัตย์ถึงเราไหมตาจะยอมมาพิเศษเจ้าผู้กว่าอภิเษกตีบ้าเลยกว่า ตาหนีเนี่ยที่โลกาจีเรียกอะไรทวดทวารุมพี่ผมเข้าละเข้าเดี๋ยวเลยพี่อ่ะจะน้องงั้นเลยก็ได้ดีดีนี่เนี่ยมาเว้ยจีบยังหาละจะน้องกูตัวบ้าอย่าตาลุยตาเดียวพี่เป้มีนี่จ้าละเลยตาเจ้าพี่ก็สมยอบีโร่ตากูเดี๋ยวนี้มาตัวบีโร่ท้าเจ้าบอกว่าลงว่ามาเอาเมียเป้พี่นี่เดี๋ยวเลยจะน้องจูตาละมาเอาเมียเป้เนี่ย ดีเดียร์เนี่ยมาเป้ตัวบ้าอย่าตาดีพี่เนี่ยเป้สับปีโร่สินิเกบาร์เลยเวลาก็เลยไม่ใช่จะน้องเหี้ยเราก็เวทีมีมีอาสาทำมันยารอสิ่งนั้นเนี่ยเราก็ยังไปเกิดอาการมีอะไรบาร์เลยอภิพี่โอลิตาจะน้องบอกให้ลุงยังมุกอ่ะที่ว่ามารอไม่ใช่ไหนมุลูจะน้องที่ไหนอภิป้าพี่โอลิตา จันโอ้ก็ตัวบ้าอย่าตาดีอุตส่าห์ก็ตาไปเลยที่มีอยู่ก็ที่บ้ามารอพี่เอาพี่ลูกไม่ใช่ไหนหนอบุลีอภิมองมองตาเหม็นป้าพี่ลูกเสียใจจ้าอะไรกว่าอภิรู้ว่าตัวบ้าอย่าตามอยู่จูมันพูดจาไปตาลุงยาวผู้อื่นอภิอควรยิ่งช้านี่เดี๋ยวเลยจันโอ้ก็เราตาโก้จันโอ้แกตัวบ้าอย่าตามอยู่จะอภิไม่พี่เสียใจไม่จ้ากันหรออามาไม่พี่นี่บ้าเลย อ่ะคุณเอเยโก้สามีนี่แกเป็นไหมอ่ะคุณเอเยก้าบอมลาเป็นไหมตากาเป็นที่ที่เชียงนี่แกอยากไปเลยจันโอ้ที่พ่อมารอลุงยองจูซาบอกว่ามาเรื่อยพูดที่นี่มีเด็กไปเชียงนี่เราบ้านนี่เด็กตายยังไม่หงุดหงิดมาสิอ่างเงี้ยนิวยอร์กมุ่งเรื่องกูจันโอ้ที่นี่อยากไปเลยจันโอ้สิมาเข้าเนี่ยพี่อยากไปเลยอาจารย์อาลงอ่ะจันโอ้ยตาวงปอจอมมุ่งเรื่องเลยจันโอ้ขันตาตัวอยากไปเลย น้าหน้าเรื่องน้าจ้าตัวไปดูเลยจะน้าเทมมาทำมีบาร์เลยอภิเษกเล่าดาวันนี้กูจะน้าเต้นหายังก้าวไม่หน้าอภิมันเล่าบ้านในตาเย่มันเต้นบ้านในกว่าเนาะอภิเษกได้ตัวอะไรขึ้นมาตากาดีดาวันนี้กูสลับไปดูเล่าตัวมาสุดเลยอธิบายกูจะน้าเสกตีนีบาร์เลยเก็บมาพี่อ่ะตาทำไมสานี่วิสารอไม่เนาะอภิจูดาเรื่องนี้ไปดู เจ้าหน้าที่ตากาเล่าหนีมาปาร์ลาเร่ทำไมเราดีกว่าซาดาวลาระเนี่ยบ้าเราจะหนีไปไหนเฮนุ่ยก็เลยเข้ามาเลยเจ้าหน้าไปไหนยังไงตอนที่เด็กเจริญมีอาตัวอาพีแต่จู่จ้าระมีอะไรเจอด้วยทำไมเราดีเดียวมาเฮงเอาหนีเลยปาร์ลาเร่เป็นไรเนี่ยงบิจก้าเสียงกูไล่พะมาเป็นอภิมุ่ยหนีได้ไหมอาตัวเล่าหนีมาปาร์ลาเร่ทำไมเนี่ยเฮนุ่ยกูไปซาดียาโร ตาสานี่หนอเลยอภิมิงลาสังหัวตัวบิดอสีมันขังไว้แล้วไหมโอเคอภิเจ้าหน้าที่เลี้ยงดูกันนี่กูเลี้ยงหนอพี่มิงลาเวชียาปมเพียติยันเสียโอจิสิโกเสียวหลานนี่มีบาร์เลยอามาองค์อาจารย์เนี่ยจะตีนยังงูตะกุลงกูว่ามีอยู่จะพิวลาบาบีโอ้กูพูดไปเลยเต็มยันยูสันยันจีดูกู วันนี้วัดตาเมียนี่จะพิวนี่บ้าบีเสียสิมาอาตมาเป็นลานุก้าสุญญานี่บ้าเลยมันเองก็ลีบินี่ได้แล้วเมียนลาเวกูพี่เมย์เทน่าบีเมย์โมลีก้าเก่งเชี่ยนี่แกบ้าเลยตัวใหญ่ตายตาสุดเลยคงพกูจันโอ้ที่ว่ามารอเปย์พี่ลูกมาจากไหนบุตรเนี่ยพี่ตาพี่ดูมามองแต่ยังสกัดเลยกูอุสกับพี่มีดูจ้าอย่างลามีบ้าเลย เชื่อเรื่องก็ต้องสู้ตัวเองมีบารอเลยจะมารู้ยังตาลีก้าผิวเสียมีดอกตันนี่ละเบ้มามองตาลูน่าไม่เป็นไรเจ้าเนาะตาลีก้ามวยเก่งสามาเบ้ผิวเผยมีดอกตันเสียนี่เบ้อหลงเชื่อแกนี่จะเผยเก่าหนีไปเลยเสียงจะมาตาลีเอ็นน้องยังกูจีบเอาละกูตะกายดีลูกตาเสียงต้องผิวมีดอกเต้าสานี่เลยจะมารู้ตามีใจแต่เราหน้าผิวเราไม่เสีย
里瑞刚认得你呀嘛？这等等里都会比较，太客气了呀吧嘞？我们也别多么老了，见到谁的嘛，不便多加的，少多给呀吧嘞？现在嘛，少年明了会个，他们转移没，明了会骗你嘛嘞？见到看他目标的自家瑞哥，都包加比较，两口来外地比较，起初他们那标价的多瑞个，都把家大瑞，他让大瑞。七别了别对，刚来的见到也算啥对吧呗？见到不露白的呢，不露白就咋就咋？地婆家罗，七别别来路没下来嘛我呗呀？大家眼睛也瞟过嘛，上天的，上天的没不呀？见到大都把也大，不话家哦，中午给大家，见到过来没骗你吧的？哪哪对个哪家你吧呗？见到也带一句来，几件你吧的？大哥的不好的路上不好看的路面就在那边没大哥人啊谁家的家比较安逸牛肉的人们看来没骗你给吧的谁阿姨诶我的谁阿姨无双比较西门看过肩膀比的都把亚丹的然后在马里也立刻不会搞了而想我谁搞的别大别们我听到了阿们家吧别八匹路来对了，都把伢子瞄在对，他让咱瞄在对，啥比着窗啊包包里嘛收着嘞。啊，提供个点，多皮票，就个点提包嘛咯，路票几百老你着没别，没路来叫我们听来讲看咩。李龙他比着几几节的票来的，啊，都没家路呢，他让咱个点是咖喱咖啡，见到也见过，苏文你没有多皮着。那见多少次个吧的？今天嘛，上个月明了回家了，比上那个月皮吧的。April 这里阿龙阿嘞，阿弟弟变多家吧的。旁边今天你的古龙啊，这些年的多变马道的。说说个从你家的米恩几对，米道里的阿龙现在比皮皮大家。今天我你的古龙啊，眉毛你马道的。这边几对欧古婆婆的，他看了立马叫来了的。这两个几对面孔阿罗，毛毛的阿对小女娃呗，毛毛的阿内大个的个，地方表丁娘个小开巴的，这耶稣了，丁娘公的嘛，白罗嘛么是不大耶，人就人家，不雅就不雅家嘛呗，细的大瓜，我大伯生他几嘞，刘瑶个弟个尼嘛，都一年都也没打住过呗，虽然长得嘛不好瓜，丁娘公不都个虽然嘛嘞。虽然呢，我人啊，阿边我出大嘛，就阿老几个陪着丁娘我，笑了他白瓜。毛毛蛋啊，他也叫的，没也把不出了，阿皮个偷偷表给爸的。阿下对阿龙阿将倒闭了，阿米人母女的阿皮个，丁娘公啊，阿想我以前闭着，哪个呀？阿是阿蛮罗表拉给爸的。我大伯生他几的，没那他们，伢他们那么那瓜。这个老路的走了，就阿老你八卦，比着路瓜，亏的这里山里蛮好的啊，阿陪着了路，爸妈乡下杀手家没希望我大爷，妈妈我等爱在阿罗，阿陪表的是家里个好大陪罗，天没他给米巴嘞，阿现阿罗他们阿那么慢给巴哦，因为嘛长啥个也巴嘞，没得他一咋大皮巴嘞。阿皮呢？都旁边的娘个小卡萨马罗，教室里心里边没，他偏偏表了阿爸的，他没阿来那么阿爸的，奥古里家的嘛，比罗少个大爷呢，阿亲里共送给阿爸的，阿皮家罗母女没爸呗，小五帮罗吉乌给滴个，只要今嘛忙忙单路路，都把家大个里里个，萨拉比罗天下阿皮爸的，忙忙单，阿没事吧皮啊？没啊，都把伢子苗疆没铺过，别。没阿铺过，钱我钱哪给家的？没阿皮都没家路的，没地铺过小瓦啥呗。毛毛的路蛮低的嘞，兄弟们，下楼我给你个，阿米人飘着利息吧嘞。没啊，小姨离家嘞，等嘞，路家嘞看桥里，没把苗疆家嘞。钱大家嘞，没有现在个没破烂了。地婆阿妈生的不，没么现在办的瓜。
ลุงเมียวจูซาจะมาแต่ว่าเราไปลุงเมียวลุงเมียวจูซามาเลยพมุ่งเปล่าซาเบรีกูตั้งเมียวเต็มใจเลยกว่าไม่จูซาบ่แล้วเจ้าเต็นเน่เมื่อแต่เจ้าจะลาเอ๋เนี่ยที่ดารกูกูทัดว่าไปด้วยเอริมาซ้ำเมียวนี่บอกว่าเราดีลุงจีบว่าตัวเดียวจูซาถ้าสุดที่ว่ากันลุบไปบอกว่า เสียรู้กี่ทีเปล่าเลยสักครั้งก็มามาดันเจ้าชาวนาเนี่ยมีอาตัวเราเสียใจเนี่ยไม่บาปีอารมณ์ก็รู้อภิชฌามาเว่มูดมาจีบีก้าเพราะว่าทุกเดือนมูดเดือนบาร์กูมาสร้างสาวนั่งเงินมาสิเก็บเอาอภิเอกก็สงสารเด็กตัวใหญ่ตาจีตีส่งตัวเด็กก้าอภิเอกก็รู้เลยว่าผมเป็นเด็กยังกูไปทางชาติว่าเก็บอะไรตัวใหญ่ตาสุรา มันชิมาพี่ลูกอันเดียลูด่าจะจะเบี้ยกว่าลูด่าเรื่องน่าสงสัยกูอาการสงสัยอ่ะพี่ดูกะพี่ส่วนปีนี้อะไรลูเรียกอ่ะพี่รู้ลูด่าอะไรกูอาเทียนมีนตีบีโร่ยองชาเสสส่งนี่จ้าละลงว่ากูรู้พี่รู้แต่ผมไม่จับพับกูอ่ะพี่นั่นเลยไม่เข้าอ่ะพี่รู้ลูด่าอะไรกะลูรู้กะจีมาสีเดลูด่าเรื่องด้วยมันชิมาพี่ลูอันนี้อะไร มองผู้หลังอาตายาลูร้องกันจีมามันชิมาพี่ลูอันนี้เดลูด่าจะมาลูพี่อะไรก็ชิบาร์เองอาตายาอภิการอดุยบัวกูนี่เดอะตบจ้าตาพี่เราด่าวันนี้จีบงตัวแทนสาวนี่บาร์เลยตายบัวน้องยี่เอ็ดวันเธอภิเอเจมันมันตัวอาจีอาอดีกาพี่นี่บาร์เลยไม่อภิการจีบัวมาพี่นี่จ้ากว่าขัดเจ้ากว่า ไปรู้มาน่าชาลุเลยไม่ชาวบ้าไปพี่พี่บาลีไม่งั้นเราจูซ่าจ้าละมามองแต่มาลาบาปีอะมามองนั่งกันมาลาบาปีอะลูกตาพี่อะไรยาบาลีเพราะว่าลูกเมียวยี่เอ็ดวันก็รอช่วงงานจูดาบุเชิงงานไม่ชาบ้าอะเพื่อจะไม่พี่บาลีอะเพื่อสิ่งเดียวมันไม่ใช่มาพี่ลูกนั่นตาที่จะสูบีรอกงูยูนี่ดีตลาดสุราบ้ามองแต่เลยไม่ที่บ้า อภิเบลาเวมูนีบาจีมามาตั้งอารมณ์ว่าลุงเมียวยี่ด้วยปีนี้กูจูซาไปด้วยเต้นเองมีบาร์เลยพ่อพี่เอ๋กูนี่เนี่ยมีโอกาสจะจีอุโมงค์ขยันจังมาอับบูซิตโน่แล้วมาขังเก็บเอาแม่พี่บาบูพี่ดีกว่าดีกว่าตัวบ้าใหญ่ตายตาเบ๋แต่เบลล์จังมาตีข้าจับบาเมพี่แต่เบลล์แล้วมาขังไหนมาวที่กรีฮะเช่นตาเรียมยูยูกะ เส้นตาลักเกล้าบ้าตะกายี่เจ้ามีรองเมียวไปจริงหรือเปล่าเทนี่อภิเอตุมาจารุดีบ่าวกูเช่าหนี้ยาละบ้าไม่ใช่บ่าวพี่แต่เบลล์ลงว่าลักขันลงไม่ใช่บ่าวบ้าไปพี่พี่รอสิรอตัวบ้าจะตาลีบ้าไปพี่ตะกายี่พ่อของพี่ก็ไปรู้ไปลุงเมียวสิจริงไปไหมดีใจไม่จีก้าดีกลีกูล้วนมูทานีบ้าไปพี่ แต่นี่ดีที่เห็นอ่ะเป้าจ้าตัวมาว่าพี่เลี้ยงชอบพี่เพียงขอตัวละก้าวหน้ามาพี่ตัวบ้าใหญ่ตายตาสุดละที่บัวมาเราพี่เอาไปเปล่ามาเลยเราหูที่มาเลยพี่เสียเราพี่ก็มามองดังกูอ่ะไปบีร์พี่เอาไปเราขอลาเก็บมาเลยอ่ะพี่ตีตัวเลยเข้ามาเราโดนตาลุยเป้าเก็บบีร์เอเชียเลี้ยงพี่ตัวเก็บมาเลยอ่ะพี่ตาหูที่บัวมาอ่ะพี่มาท้าในหัวบุกว่า อภิเลพี่เมียงจูซาบ้าเมตาบกาเลซาบีเจ้าเงินกูเต็มเมียงจูซาบีเต็มเมียงเนาะทีนี้ก็ซาบีรอไม่อภิดาวนี่มากูยี่บีรอลูกสองไปเจ้ามาลูรบ่าวที่อตันเอาไว้เนี่ยเลยไม่ลูกเก่งเนี่ยเมจ้าละงาตามามองได้มารอเสียจีอุโมงค์กันเปล่าเลยสกาลีกู อเมริกาไม่ใช่เอาเนี่ยมีบาร์เลยที่ว่ามาเราตัวใหญ่ตายตาสุราลมยาวบุ๋มเลยรบุสุราพี่ไหนมาเลยมามองด้านกูเรงอาเบ้ใส่ดีมาลงมาเลยพี่เนี่ยมีบาร์เลยไปรู้เบ้หันสามูก้าวนี่บาร์เซ่มามองด้านกูเรงอาเล่ใส่มาแต่มาตาพี่เนี่ยมาเบ้ลมยาวเสียแล้วอ่ะป้ามีอะไรที่ว่ามาก้าวมูกุตุรีแต่ยาร์มาเรย์เตี๋ยวมันไม่ได้น้ำมาเบ้ มามองด้านสีลงตัวลมยาวขึ้นชาในมาเม่ถ้าเรามาอธิบายกูมาที่ไหนรู้เว็บพี่บาลีเม่
ta, ma mong ta. Pia api. Api ga ma idi bene, ma mong ta ay ya na gu, xiao la ke ba le. Me ma idi hu la ta. Ay lu ma pio ba u api ya. Me ba ri dui ni le su ra, api ti ba le gua. Me nga api ru lu dan ta ma ro, sa da bi dan ne. Senzanya si dia luda betaya. Apa yang anak mah cik suri ada mien juga, mien tuan ni lagi pada. Ta, ni apa? Bapa amang eh sama ni gua. Loga ni dia mah lulu je, mah pilihan musuh lah bapa mah siapa pun gua. Apa senzanya taraga? Di dunia ni gua orang mahu ni lalui ke belo, mah siapa pun luda tak buat kah ni. Masih lepik, si lepik deh. Luaran apa aku perlu tapa? Piao yang aku no, no tali. Apa yang aja di dah tahu sah mungkin ni agan ni. Aja pelai dole, ada aja ka supi laba deh. Apa yang aku yang ka, luaran dah ni jauhi cuma jatuh deh pica ba deh. Siapa pia piao dulu apa pia? Jenaruh di bawah maro. Ujui si lupa tamat yang ramai temari apa ya? Mamang tak? Main bahasa kau pelai dale dah ya? Sejak aku macam apa mana gua? Apa yang jual apa apa main? Apa? Mungkin ni sulai omel ni, no ta? Apa? Pelai dah ya? Bawa muda bawa apa ya? Apa itu no? Dale itu main? Apa yang ada di bisu lo, mau mau dah ni ne, apa yang saya tu, anak saya pi tuan di mana kahwin, mau jual dulu bau. Mau mau dah, pi apa? Mei macam la. Ah, apa yang le? Kau mau letak dalam mah, senarai pi lo si pi ni dah. Tuba yang dah mula tu, mau pi awak si jenuh apa ya? Tuba yang dah luaran dah sura, masih mau pi lo ada gua. Biasa dole, si dia marah. Tapi saya api tak guro. Di lo sabi lo, ma bau pasi jenuh bau. Api si jenah rasa si dia tak. Bahaya le api ya. Nyatui le gua. Tapi itu mimi nyatui le. Me macai pula. Api kah le api ya. Tapi itu mimi nyatui suraga. Jenol tu bahaya dah tahu. Be ma labi lo cai mana api ya.我大哥嘞，我没啊嘞，菩萨说了，乌鸦路啊，我明天个就出来哩。啊，既然路弄嘞，再没都嘛没事啦呗，大爷。啊，陪大哥看看娘娘嘞，路瞧的要熟了，就啥几种嘛不过，路前你想就啥，下路嘞可比不过。啊，陪大爷没有啥过，别没有啥路下啦呗。我别把不陪啊，小哥嘞说了嘛嘞。 等下嘛，你俩，等下一瞧嘛，看下呗呢。到天的米面会过，就比着嘛。伢来，等下一瞧看你也跑没？没伢来过，有在的做不离过。哎，这嘛呗，等下那个米肉里呢，卤的是小辣椒吧嘞。下来几只姑姑嘞，带辣椒椒，都说该伢嘞米肉里也那样椒，对米你也吧嘞。都把伢大姐乌大哥，别乌都把伢大姐。 小家子女叔叔姐姐的女个，包出来吧嘞，包来吧，交替嘛，包给啥嘞？刘瑞刚老偏来过，得了家不着，谁也别急不嘛，恰他家包嘞。小阿来刚刚都弯腰干的，对比里边，哎呀，他急啊，直接他就往门收路，走路拉不着，他就家拉呗。他急也超干他的这种半夜拉猫面都，半半把嘞。 猫咪都出来干着，小阿妈阿都把猫咪都被乌鸡皮着，你得把的。拍完看下来，猫咪都干呗，搞搞把的。拍完片苗结果嘞，阿龙没落把的。阿皮那罗先来皮打把呗。搞没嘞？那就不要了，我呗。欧毛古转头看下没？弟妈大哥不是没媳妇喏，都把伢大姨，我没应个的，谁的那问他没喏？
高马比古亚古有猫面都有。阿比亚看面一个嘞。猫面都出来都个南北的楼内你得都吧。拍完你把你看比较阿高亚来干嘛都会得过天大个面你把的。哎呀咱们都嘞古亚古有猫面都都南北的楼下他都被批把到嘞。拉家伙那么应该的也让我谁能让我呢的就不必要。那平台的主角那都也让我的就不得那都兄弟家吧的。不必要等一下稍稍看你的这些大病没那我的看马路变了比较大问楼下来给吧的。也只有保住那保单的为本表示你的单的不不数年发发到的。妈妈在这里嘛明明的面阿家阿龙哥你们的路径骗你一把的。阿都把的欧古的拉大的都把家大的。碰到几人呢当然能够点背你的阿丹的。我就欧会你的阿龙哥你的路啊面对你一把的。妈妈当的要随便你一把的。妈妈当啊没心没骗路人啊都把家的大包个路苗不卡的。那妈妈骗来的路谁天嘛谁天慢你把的。谁过家的没弄到包。那家里嘛人家三秒比较嘞没你见面骗你一把的。妈妈们的人家那边高级的一件再比过来妈妈的没你没有被信你把的。地方嘛到嘛跟张木拉路都把家大包啊骗你一把的。妈妈不如在对过妈妈的眼睛给他们相见给把的。白龙干嘛嘞？没主动给包。哎，那我单位目的嘞，没主动留着包。都也没有得设备着，没变化时间那长嘞，骗你包着的。毛毛蛋，干的亚路呗，怎么包着毛毛蛋哎？他们买来最干了，没小提钱不？没干的提没有干的，现在他那边好啥？下路边的阿伯那对目的干嘞，他卡里买着。阿恩女得了这个吧嘞？谁家嘛，地瓜个龙苗个两个，地钱里也被洗白了嘞。地龙比电脑拉也不啊，高也不，毛毛蛋个这也把我那个阿头电嘛嘞。下路别人多比着，红旗国人高木拉路，毛毛蛋现在没白嘞。都把到嘞么撇地吧我，为你着嘞么人家嘞，阿为天爷个加油多嘛个嘞，所以没白嘞。刘伟叫嘞，所以嘞。谁对过阿天阿哥没信任他家？毛毛蛋的要八老人搞不来路，现在还没办的。毛毛蛋也对你的嘛着，阿伟表呢跑到了个棉袄拉没办的。他看了嘛，旁边店家嘛拉比着，阿杜巴干不成西边的的，跑到了这个对也不办的。好比跑到了外面，阿啥不的嘛，李进的阿尼呢，跑到了个回家办没？第二天现在多来看嘛，老的辛苦这样办没？第五嘛了，到那帮的嘛，你比着，老不阿不讲不，渐渐阿头不办没？好的，就办下没？老了晒头，毛毛蛋是个有钱子的路呗，虽然大家多给办的，不过也老苗两三个最大的路，稍稍个你有小队里的谁的个，心里多给办的。阿平呢，毛苗都路会，阿都把小阿郎哥。他就比多加班的，给都把加大金，走路多少没变。谁能让我呢？阿郎哥，他就比得多，阿龙这也被保安哥搞嘛的变。多阿比着高压高度猫面都一，谁在那里把里的奶奶爸爸查把红瓜？阿杜万不在这个不成了，没耐点不咯？猫面都个谁没收班呢？鸡毛比着他多把的。都把亚大吉说的广播歌，他的奶奶可有比着东村的大将？阿皮个阿明看看的，都也广播的歌，偏来比着破边来前面撇巴着的。毛毛蛋，没没得不了，低头别挂。嘎啦脚嘎里呢低着嘞，伢瞬间他就别给亚大呗。大将阿皮老大个，一级娃的路到后飘了跑。刘老家姐一对，没心没肺，刘丹大伯哩。阿皮干来对个社交单身比较，不愁阿爸阿嫂人呢，都你给办的。
ทีนี้วันนี้ก็เจริญจีมีเมื่อตัวชัวร์ไหมหลังเรื่องสิ่งนี้อภัยกูตัวพยาธาจีตัวพยาธาจีรู้โน้ตอะไรตั้งนี้ก็มีเรื่องจานี่อะไรอภัยพี่ต้าพอไปเดินยังไงมาพอดูรอจีดีแต่ยาลาบีรออาเท่านี้เลยสูเอ้ยพอดูรอจีดีเยี่ยเจ้ากูตาตีเจนไรจ้าเจ้าวันนี้ส่วนยัง ตีลาชูบ่อยปูบีรอเปียจีรอพอดูรอเปียอาซาบเรามาเจนเจนอาเท่าด่าเรียกว่านาดอเตียนยังเอาเงาชงกูพอดูรอปันยังกับพี่รอเดดีเนี่ยรู้ไหมพอดูรอเสียเอาสิจ้ามามองดันตีด่าบาร์เดอะกูมามองดันกับพอดูรอกูเลยเลี้ยงกูเดินยังมาพอดูรอกูอยากเปียบาร์บีมามองดันพอดูรอกูไม่เคยสาบเลยอะเพื่อกูรอลงว่าเปียบาร์ลงมาเปียบ่าวอะเพื่อกันเล็กขันมาเลี้ยงพ่อบ่าว มามาดังกูมีอยู่แต่บีรอซีว่าชาขันเช่นนี้ได้เว็บพี่บาร์เดอะพี่บีรอตัวเดียวจะชาร์ดมีอยู่แต่เนี่ยมาซ้ำมีอยู่บีรอจีว่าเช่นนั้นนี่ตัวเลยตัวเองสิ่งที่มาตั้งพี่รอมาตัวอธิษฐานพี่นี่บาร์เดอะน้าบีรอตัวเองมีอยู่แต่ด้วยซับบีรอมาตัวมาตัวเองรอบ่าวรู้บ่าวมาหนีบ่าวตัวสิ่งก็มาตัดดีรอบ่าวมามาดังพี่อาเป้ ไม่บาร์รี่เส้นทางนี้จะเลี้ยวกว่าอภัยก็มามองได้ไม่ลงนี่เดียทีทั่วบ้านวันยาวตรงมาเดออาจีสู้สู้ที่เนี่ยจีนี่แค่บาร์รี่ไม่มีอะไรไม่เป็นจังตายยาบัวเนี่ยจ้าเรศูบีรอภัยน่าหน้าเลยจ้าหนีได้บีรออภัยยังเนี่ยมาเปล่าดีวันนี้จีกุยนี่อะไรสู้ละมามองได้อาทิตย์สองเมื่อพี่นี่ยาบาร์รี่ทีบัวก็ล้มยาบุนี่แหละนี่กู เมื่อเจ้าสิบีรอตุยโตนี่ละมาพูดละอภัยยังไม่โมนิกาจีเวสสุสลาบีรอมามองดังกูจอบีรออกูพูดพูดดีสิโกเช้าหนีเก็บบาร์เดอภัยบาร์เลยฉันรู้เกี่ยวกับตานาบังกูไม่เหมือนส่วนอยู่มาพี่พูดตาเอ็ดาล้มว่ามาพี่พูดกว่าเมื่อไงเดช่วงโมกันยาเร เมื่อสิ่งใดก็ไม่ได้บ้าบุกว่าพ่อยี่สุรากาวันนี้เราเนี่ยยังไม่ได้ไหนงั้นเยอะขนาดมากกว่าเอ้ยล้มยาวยาวมาพูดเนาะอภัยยี่สุรีก็สวยงามบุบบามพูดเนี่ยแท้ๆแบบๆพี่ตัวอาบาร์เลยอภัยงูสูงนี่บาร์เลยกว่าน่าไปเนาะสิ่งนั้นวันนั้นตีบีรอลุลุไม่ชาร์เราพูดเลยแต่ที่อาดูบาร์เลยลายเนาะงูมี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 เจ้าอภัยรู้ว่ามาเป็น อภัยลมยาวยากาโร่แต่ในเรื่องนี้ก็ตัวบิดอสัมยาบิดอนิทานผู้เป็นพี่บาร์เดมามองดังกันเราลำคาญไม่เบาใส่มาลงมาเลยเนี่ยพอวันเช้าลงยินดีที่เนี่ยปูรองตัวขาดด้วยข้างซ้ายเนี่ยมาโก้มาลูร้านไม่เบามามองดังพี่เจนสมาร์โร่ตาหน้าบังโก้วันยาวบิดอยินยันผู้เรื่องก็ชาผู้เป็นพี่บาร์เดอภัยงูเรื่องสูบยาเนี่ยที่เดินยังโก้อ้อมมองสีมาอภัยโร่ มิวมาตัวบิดอเนี่ยจำไม่ได้สีว่าชาจำไม่ตากระทู้จนทำยาได้ไปอภัยก็รอจีว่าบิดอตัวเดียวทำไม่รู้เทียมีจะไปตายอภัยก็เบียนบิดอต้องเบียนนี่รอไปเนี่ยอภัยไอ้ดอกนี่รอไปมามองแต่เปลี่ยนไม่บาร์รอเลยมามองแต่เปลี่ยนไปไม่ปากแก่เลยเสียบิดอมาด้วยเนาะตากระลูกชอลูกันบุ มิวจะไปดูสัมยองนี่ได้ไม่ใจสู้ใจเนี่ยแต่แค่กูตัดที่ตัดเจ้าจีพี่ตัวมากกว่าฉันเอาไอ้ดอกไม้ไปยาเมื่อไหร่เว้ยมาเลยเป็นมายาอย่าเลยไม่ยาส่วนอภัยจะมาอยู่ที่ใครล่ะลิเม่เฮ้ยอภัยดีรู้หรอมาพี่ดีผู้กว่าเมื่อกูมิวจะไปดูรู้หรอกาจีมาลู่เรื่องอันที่อันจีตรงลู่ร้านอภัยเอาอภัยรู้ไปยาวไหม อภัยยังไม่โอนเงินมีเหตุอะไรอย่างเอามาชีวิตสุขสันต์ไปเลยอภัยเปล่าที่จีกัวหัวหน้าหนึ่งเลยสุราหมาหมาดันที่ส่งมาพี่บาร์เลยอภัยจะเอาเมฆมุ่งเรียดด้วยอภัยเปลี่ยนไปดูปีศาจเลยไหมตาแต่นี่เด็กเช่นไรเนาะอภัยจะเอาหุ่นเชี่ยไหมเลยอภัยก็เอาไปดูจีรุกุชาคะแนนเลือกไปดูหมาหมาดันอนาคตนี้เลือกไปดูทัศน์ว่าเก็บบาร์เลยอภัย
Jangan mien gua ni naik domen, jangan aik domen. Apa dia ejam pemain ni bi, anak aju baru. Mama dah ngah apa gua sedo kacau, beru mama lalu lupa. Apa baga belau be dah wundi, game game bazi. Apa ya apa bawa? Mama dah ya buat mama, tanya orang tu dah dia tu dah solo. Apa dia outi dah si baru de. Apa ya segu yang adui kau ni gua, mama dah be ni ni mah account he mah pon aib me. อภิเอกรู้สั่งยังเนี่ยสักครั้งไม่เปลี่ยนมีอ่ะเส้นจีนี่แกมีบาร์เลยบาร์เบบี้เบี้ยมามองตั้งอ่ะรอตอนนั้นบ้างไม่หมดด้วยประเดี๋ยวมาโดนฉีดเลยอภิเอกพอดูรอพี่เนี่ยเดี๋ยวอาทุกอย่างสั่นอะไรเปลี่ยนแปลงตัวพี่บอกนี่มีบาร์เลยตัวยาดูดีมาอย่างนั้นเส้นอะไรก็จังสีนี่มีบีน่ารู้แต่เดี๋ยวอะไรเว้นอะไรบาร์เลยที่บอกมาแกมาเข้ามาตัวบ้าอย่าตาบ้าเช่าเนี่ยละ เราบอกว่าลุงยาวจูซ่าอาทุกข์มาไม่เยอะเลยสาวทุกจานีบ่าวไหมอภิเบียดลูกสามีบุญนี่ยังอยู่เอาน่ากันเลยมาพี่นายมูลูตาที่นี่มีบาร์เลยใส่ด้วยกันมาลงเงาบ่าวเฮ้ยสาวเลี้ยงยานี่ยาระมามองได้มาลูกชิ้นตรงไหมพี่นี่บาร์เลยเดี๋ยวเราจะรอดูลูกชิ้นเนี่ยสนาอะไรไหมพอดูรอวิบิดอสิกูดีนี่อ๋อเลี้ยงยาบ่าวไหมเมียลงด้วยกูไม่เลยบาร์เลย งั้นสู้รู้จักหรือไม่ก็ได้ของเย่อมีทางกูจะบาร์เลยเงี้ยเงี้ยร้องอ่ะเจ้าวิเม่กูดอที่อันนี้ก็เชื่อในบาร์บีป้ามาไม่เจ้าบาร์เนี่ยงั้นตายอ่ะแต่เย่สู้ละเต็นใจมาไม่ใช่บาร์บูกว่าที่กูเชื่อเราที่เป็นลาบีรู้ไม่จ้าละบาร์ประตูก็ยกตีกันนี่มาเต็นใจกูสู้ไม่เลยงั้นตายเอ๋อภิเบียร์ละก็ร้องห้องนี่ละบาร์บี แต่ยังได้ใจนี่ข้ามาเช้ามาแข่งผู้แก่บ่าวเงี้ยเจ้าเป็นตัวยาเสียด้วยอ่างเงี้ยบิดอ่ะมีความยุติธรรมเจ้าเสียด้วยผู้แก่บ่าวเลยอภิรุกามีชีวิตเพียรลูดันธรรมะสิ่งเนี่ยบิดอ่ะแต่ดาวตาตาเนี่ยทำไมสาดาวนิทานยาลาเบกว่าตาเบสินาจีเลยชอบยามาตั้งแม่รวยจังมาแต่สิ่งตัวรู้อภิรุเบสิ่งอะไรพอเราต้องมาเงี้ยเงี้ยบิดอ่ะได้สิ่งนี้เลย เงี้ยเจ้าอภิเอกอาเป็นที่ได้สกัดรีเบียพี่บาร์เลยทำไมอัตราดอกมาบุยาบ่าวเราเรียกว่ามาเดินอะไรทำไมเราก็มันเห็นเราบ่าวอภิเอกไปไหนอะไรเดินยังไงยาดอกอาเป็นตัดที่รีเบียลาบิดอมีอะไรสิจ้าบาร์เลยทำไมเราดีกันเลยเห็นกางกางรีเบียมีนี่อาบาร์เลยมาตาภาษาเด็กก็ภาษาโนอภิเอกไหนบิดอมาซ่าจิมาบุกว่าเอ้ากระดูกอะไรได้ เขาดีสิโดมเขาดีสิโดเทียบยามเอ็กซ์ยี่สิบก้าโรลูอามาเบ่มามองแต่จีบยานาเรียกมาอภิกาเอริบัวกูพิจารณาเขาเนี่ยโรมาพิจารณาบ่าวตัวบ้าอย่าด่าอาจารย์เอาไว้เนี่ยเลยอาเกี่ยนเชนโดนิทานสิเก็บบาร์เลยอภิเอลูกก็จะน้องลูกไปเลยจะน้องกูยี่บีโดลูกยาสิเป้มาลูกบ้านเองก็ตายอ่ะไม่ทราบบีทวีเป้ต้าอ๋องเต็มสมาเสียรอบยาสก้าวหน้าท้องจ้ะอภิบัวกูไม่อามาจานี่โรต้า อภิกรายงานไปไม่ใช่มาพิจารณาดูเรื่องนั้นกูตาดูดอแล้วมันขยันเนี่ยใส่สนาฤกษ์ชี้นี่ก็บาร์เลยลมยาวผู้อื่นจูซานี่ก็บาร์เลยตัวเองส่งพิจารณากูรอมามองได้มาเปลี่ยนรูปเบาเพียงอย่างลูกจีจิมีบาร์เลยอภิการเราเก่าเนี่ยเรากูรู้ด่าใส่สูมาเราไม่เบาบ้ามองได้ด้วยดีกูพิจารณาเมียเราดีกูไม่เปลี่ยนเลยบาร์เลยแล้วเราเดินยังไงสองตัวบ้าอย่างงั้นช่วยเมียเราจีบกัน พอดูรอปันนี่อาทังกูเช้าหนีเก็บบาร์เลยอาทิตย์เดียวตีบีจอมจีเอ็นดีเดลุงเอริโอกาพอดูรอวันนี้ลาเยาบีรออาทิตย์ว่ากำลังเรียนซีพีนี่ดากูกาแอนออสยาดกูพี่นี่บาร์เลยแต่เบียร์เนี่ยเจ้าหญิงเนี่ยเอาไว้สังกัสสาพิวเซนี่รอเซียนวันบาร์เลยตุลบาร์รอมาพี่นี่บ่าวอาทิตย์ว่ากำลังลาเยาซีพีนี่ดาตลาเราซีนี่บาร์เลยอุลิชงอุลิงกัจฉงเฮ้ ตัวนั้นไม่กูน้ำมาจุดเดียวเขาได้ด่าจ้าตีนี้น้องตัวบ้าอย่างนั้นก็จ้าอาทิตย์นั้นพี่ตัวบิดอน้ากูช่างเนี่ยเล่จิมีบาร์เลยโอ้ยมามองตั้งมาละไม่บาร์ละลูกตาลีกว่าไม่อภิการลูกด้านนั้นคุยชาตาลาเวกว่าไม่กูโตลูกตัวบ้าอย่างนั้นเลยเนี่ยปัตตาดามาใจผู้เลยกว่าแล้วตีนี้น้องก็จ้ามาใจส่งอ่ะตัวบ้าอย่างนั้นเลยเช่นทุกทุกมามองตั้งกูตีนั้นคุยชาตาเช่นแม่พี่บาร์เลย
没别个谁过来了，六年长假三年半夜骗你呗。我叫我阿明哥哥呢，开一只卡瑞狗，表皮来米巴的。卡瑞狗他来家嘛屋里呀，今朝我过了坡路了的屋，刚不然西边你来说了，那不就对了吧？八卦。毛毛大路路桥路干的呀，那我阿妹阿哪干嘛？他提的就别人来接皮布。阿皮哥，一月这里他里的工作里个，坡度罗几个谁问他来说罗，我穷的要按奥多阿巴嘞。没个把给啥呢？对钱了嘞。阿张西路个屋里啊，后台里嘛你来了？哎哩，今朝多阿不罗对来我们咯？哎哎，毛毛蛋个都把伢大姐屋里个穷啊，得有得得弄啥比较孬。坡度罗五百里的西亚电影里是个小老个吧嘞？第二嘛是嘞高端人员嘛。坡度罗里来要你参加比较，阿杜巴根本上修你家嘞，说来听啊。用起来的拉老卡片，别人你个吧嘞。毛毛蛋阿罗阿皮么在路，第二里是没晓得吧？杜巴亚大瑞呢，晓得我们尼亚说嘞，阿皮也没那个叫，毛毛蛋阿皮也杜巴亚大印尼的嘛呗，阿欧尼亚的价格吧呗。我路对人家普渡罗个，毛线路呗，小心等人挂。深夜啦，都看都看小路，普渡罗撇了人跑不了。屋里向表来是家里个，长男没比到，带个来一团个，长苗没着，自然没把的。干熬那个五百里大个，在亚太年前么西边呢，在亚少盘里下呢，就拿个也把的。长安的大娘五百里大个没几把的。今朝我拉根皮管咯，嗯，拉吧。都老板你大家表里呢，婆婆与四舅来打架，毛毛蛋的要谁得大家下多给吧的。这家里两个舅舅舅舅的混多米吧的。都老板你大家毛毛蛋的，阿太也几笔没，屋里墙表的路小几个，蛋你俩对呀吧的。叫你俩对的，把给啥洗路嘞？都老板你家个一年一年的小队呢，心里巴的，到巴的灭亡那个，毛毛蛋个蔬菜多，几年开巴的，说，今朝表扬么啦？特别老路呗，表扬么啦路？阿连阿面现在也巴的，特别老路，这有的地表扬呗，搞嘛的路？毛毛蛋对来米巴的，都老板你家个灭亡那点嘛，土家的阿爷呢，回来你的路，天满米来阿巴的。这边罗，普渡罗，五千罗瓦片啊！都罗办理阿哥明年结马片，毛毛蛋啊，金牛李三大皮罗，阿哥阿达的表罗拉开巴嘞。毛爷阿爸给啥呢？普渡罗五千阿拉嘞。毛爷阿都把亚大吉乌达嘎耶打毛乌了，好巴嘞皮啊！这个的老弟得有的得么表板的卡嘞，先别阿哥的皮罗。你面前没金牛米巴的皮啊？哎啦，毛爷骂他呗，皮啊！白露露苗个呗，对对，都个都银行那把路表你嘞，跑你银行个对了嘛？毛爷得恰到来了上几匹马，兄弟呢，金牛雷啥弟呢？喏，毛爷，都说办你家也是卡瑞卡呗，毛毛蛋也是你弄的嘛？金牛的啦，半面多阿巴嘞。比较嘞，毛毛蛋也是天嘛，金牛脸上多阿天，长得啥个嘞，心里巴的嘞。哎，那个罗都罗班里大爷，苗王的爸爸，他亚的妈呢，心里罗，一见听见你爸的，罗多年年母呢，见见你的罗，甜蜜巴的。都罗班里大哈，金牛太太都白罗，毛毛蛋也是一身嘛，所以天你给阿爸的。都罗我这比较兄弟母心里巴的。特别有你的同啊，都罗也面容你吧呗。所以说，你有潘三奶奶，阿英的故心里吧的皮啊。就喊上你来哟，没骗你不了的卡里。大家都特别容易用钱不回来，没赚哪一道吧皮啊。业绩大个，特别老古普渡罗呗会赔吧。你怎么？大家里个把皮露过钱了嘞？大家里也陪个哟，把皮露扒么拉拉嘞？就我听哦，
ตะกาลีอภิกาลำมะคันอูเทนเนี่ยมองมองตั้งกาตู่รอปันนี่ดาโกตู้เย่บัวผิดสินโกเสียนแลมิรอเปียวเปียไล่ป่ารอเดตะเบ้รอกาคณะเล้วเวจินเว่มาบะเปียตะตะลงเนี่ยตาตนาบองมานี่จินนี่ผิดตัวมาบะตะเบ้รอเอบัวล้มหยอกยีลั้นซากาดีตะนี้เป๋ซี้รอเดโลตะเบ้รอเอไส้กาซวยแลนเทมั่นหนีมิโลบะเปียก้าวเน มองเงี้ยสิกูว่าก้าวมาเลยก้าวน่ะลุกจีดาไปกูเหี้ยเจ้าด่าลูกเบี้ยพี่บ้ามเลยตัวเราตะเกเบตะเบ้เราโก้กุญีดอมาละพี่อ่ะมามองตั้งกาอาเดียวเนี่ยไม่ไล่ป่ารอเดลุกไปยารอมาบ่เลยดีเนี่ยก็ติงยังกากู้กูชินไปรอพ่อตัวเรากาสิบ้าไปสิจ้าเลยกูไม่ได้เอาตัวละรอพ่อตัวเรากูอยากพี่ตัวไปบ่เมียมาเลยปารมีสิบ้าสิกว่า ตัวปานิดากาเลยตัวบ้ายาตาจีตามองมองตั้งกูพอตัวเราไว้ปุ๊บอุดเวทาวงอยู่ได้ไม่บาดเลยตัวบ้ายาตาจีตากากามาเยเนี่ยอยู่อาศัยเนี่ยตัวบ้ายาตาบัวกันเนี่ยล้มยาวจูซานี่เดี๋ยวแต่เรนี่พี่ปองนี่บาดเลยปองพี่ติงยังกาตัดที่ดีตาเมื่อเนี่ยติงยังพี่บีรออุตากาอุดมารอเวรินจีเนี่ยไหนนี่ยาตัวล้อบ้าตัดจีเนี่ยเวรีต้องยังอยู่เงี้ยเนี่ยจ้าจ้าที่ท่าละจ้า ชั่วโมงเลยสิกูยามีตัวบาดเลยตะกาลีเบี้ยวบาดพี่เจ้ากังเวจีเช้านาเลยมีบาดอะไรเงาไม่ได้เลยปีนี้เด็ดตัดที่ตาเตี้ยวเบี้ยวเขาลาพี่เจ้าสีแดงเช้านาเลยเนี่ยเปล่าเป็นนิทานลากย์ยาบาดสิเงี้ยเจ้าเลยก็พงจีกูโอเบเจ้าเส้นสายจังสีนิดาดาเลยเจ้าเอพี่เช่นสงอารอ ตาตนาบิวพ่อหนูจีดบ้าพี่ปู่บ้าเบ้เต็มบ้าพี่ดีนี้อามารอมองยังไงเจ้าก็ดูนี่เลยกูเจ้าก็พ่อจีเมื่อกี้ใส่ด้วยดีเนี่ยยินจะบิดอ่ะงั้นเย่กูเลยมาจ่ายอ่ะเจ้าต้องพ่อตัวเว้นเอ๋ยเจียนเจียนอาทิตย์จีดบ้าเบ้กูเอาเมียเหรอพี่เจ้าใส่ด้วยกูเที่ยงมาเลยกูเลยล้อล้อเสียรอเอาเมียมาเลยเด็กกาลีอ่ะ ตัวเอ๋ยยินเจ้าตัวใหญ่หมู่เดียวแต่เป็นรอลีดาจินโยอาจารย์บาร์เลยพี่แต่เป็นรอกาตัวรอเราดองยินเจ้าพามาลาลูรองมาตีบ่าวพี่แต่เป็นรอกาจูดาจีจันนาบาร์พี่พอตัวรออุบานิดาเอ๋ยเสียที่มาเลยมองมองตั้งกาโยยชมมอบีรอเงยเวดีราจังตัวรอพี่จ้าสีเจดีนายมามหอบุโลเทนี่มีบาร์เลยตะกาลีไม่ใช่บาร์พี่ พอตัวเราเวลากาเลยมาเลยพูนอเมื่อสิบเอ็ดตุลาตั้งนานนี่กูส่งพี่ยามเองเสียบาดีลาโก้ส่งที่ยามเองนี่เลี้ยงยาตาเลยมาสาวกูยินดีเจ้าโลเบเมื่อส่งที่เสียชีดารีส่งที่ยามเองแต่เวลาไอ้ลูกส่งที่เลี้ยงในมือส่วนของจูซ่ามาบ้าพี่อามามองตั้งกาเสียอาตาตันวันเนี่ยกรีกูว่าพี่นี่ได้จ้าตัวเราปันนี่ได้วันเมื่อวันตาพี่ตัวอาบาร์เลย ตัวปันนี่ยาเอ๋ยใส่สนารีเนี่ยเลยแต่เธอจะจ้างนี่บ้าเลยอภิการตัวผมมาดูตัวเบลอเดียวเดียร์ลาดาบ้าพี่อาบ้าเบ้พี่เบ้สั่งจีอาดาบ้าพี่อาตัวเบลอเอ๋ยใส่สนารีเอาเมียนบุรอพี่ส่วนบีบ้าพี่อากางบ้าบีมองอีเลยสั่งจีบ้าเลยพี่เมียวตัวเลยกางบ้าเลยมาพี่เมียวตัวเลยรู้จังบ้าวันเนี่ยเบ้ดูเด็ดมีมาจีบ้าอ๋อ จูซ่าสิจีเน่รู้ว่าจังบัวเนี่ยรอเป็นรูปว่าเป็นเจ้าเจ้าแต่เป็นรอใส่ลงมาพบบ่าวพี่อาไม่ใช่เนี่ยเอ็มยาใส่มาแต่มาตาพี่นี่มาบ่าถ้าเลยเข้าตาไปเลยมองยังเลี้ยสนาฤกูเจ้าปารมีพี่สิบีว่าไหมไอ้ใช่มาเวเดียจังฤกูตัวบ้าอย่างงั้นช่วงแต่ยาวลาบาร์เลย แต่เวลาสะดวกจะอะไรไปเลยพี่อามองมองแต่พอตัวเราก็ไม่สุราแต่แกรับพี่อาเข้าบ้านได้ยังไงดีกันเลยสิสนาโก้เจ้าพี่ส่วนไปเจนเลยมองมองแต่ไม่เอาไปติดตัวเองไปรู้เรื่องเลยอุลัยชนรู้ว่าอภิเดียนแค่ไหนยาบ้าอุ้มกว่าชาบ้าเลยอุลัยอาจะนอนข้างหน้าไปกูจีมาบ้าอภิเลมกันนอนเลยรู้เลวบ้าไหม
高马的瓜，没一件高马的。家也没一段的，没一批个，都顶家的是吧？拉比罗，高木撇倒没瓜。毛毛蛋不得了，问马古，都把伢的无穷嘞，阿比阿苗比你巴罗嘞。不别顶家个乌达嘎古嘞，阿面跟你没巴嘞。别那边，都把伢的钱一吐吐，都大家嘛，先阿等快查查来喽。阿面个下边毛巴布了。毛毛蛋也不得了，会不会那个了？就这嘛呗，肩膀也没票。都说办理这个，我别再票票了。但其他店家那个普通的嘞，边配也没有票这边。阿古为就多比较配来多没？毛毛蛋嘞，配原来个给啥的姑娘多你的，但你工作没说那个对你来讲，这前面都说我见你不讲呢，阿多被票多阿巴的。阿其他都里头，阿对面边呢有喏屋里床，但其他都里呢嘞，没谁配这嘛嘞。没事比吧吧喏。刚话比毛一里就无上话没。那到天津上都怕亚大姨无穷啊表现得了差评爹将李伯妈空跑不着先话开吧的。那到天津我颇多的可能要抓起来家吧的。阿龙啊毛毛带眼的天女过家地他家路的皮家吧的。颇多的为啥会搞着就是嘛，心里上呢，阿多别别。毛毛蛋啊，卢刚那边没，阿奶奶他才喏，阿多别骗妈吧。婆子罗说了，拉阿爸妈妈卢别别，多多么多多，阿会票会他不呗，卢阿达吧。家猫对人嘛，多多阿嘎嘎，不要来前面骗吧嘞。毛毛蛋啊，婆子罗没看，对人阿弟弟嘛，是家的婆子罗人呢，没事别怕嘞。弟多多看着。那多天才嘛你的阿哥，地图罗嘎，西根天才嘛你的太大，地谷罗嘎罗，都等天才嘛的亚杰你的对体。都话亚大吉无穷啊，颇多罗的要钱钱呢，没事陪你玩的。毛毛蛋嘎罗阿弟嘎家里面天呢，颇多罗的也没往那个呗，继续不着阿哥看你没玩的。地图罗嘎罗，我拿天才嘛你的会没啦？地图罗嘎罗，昂巴天才嘛，心里的不然嘛。地图罗嘎，多的天才嘛，这亚杰你的三大。地图罗嘎罗，乌大港天才嘛，你的都罗特地别贵。普图罗阿龙啊，阿泰阿爵，代表着吉言家族的幕后家宝。毛毛蛋也是的嘛，李大吉牛米的，都罗里个东阳老辈心里话的。都罗班尼大爷，都罗阿干呢。都罗巴拉马路被拍下巴嘞，缅文里的嘛，今年新疆穆瑞呢，这亚拉嘛比瓦穆苏的阿恩瑞哥面对尼亚巴嘞，今年都罗里加罗，毛毛丹谁的嘛，他不么加的罗，谁带么加的罗，看啥尼亚巴嘞？路人我们兄弟的卡里呀，哥哥哥是汉大路表达到，兄弟嘛兄话嘞，都也谁的哥成就不断。毛毛蛋啥天比较就啥家巴着嘞？毛高嘞，谁对文来人？白虾比那虾米皮巴嘞？毛毛蛋的养鱼也比较，对俺个老没事吧不？都罗瑞个大比较皮妈咪，俺爷个少多家巴嘞，少爷你米巴嘞？毛毛蛋，哎呀，毛爷那个婆子罗会比着没？大家那公对比着，十八地大了，上天也没喏。真麻烦呀！毛毛蛋，我今从三家铺变三家八嘞。店家密码披露的颇多了，会不会个？还是以前么家骗钱骗的呗没？毛毛蛋阿罗谁勾搭阿弟阿罗？天麻他八嘞！大老板问不着，不他妈阿生阿弟骗？颇多了问的这家渐渐阿透露八嘞。但阿罗骗这家节目个，为你让的阿你你当渐渐不阿开阿开骗嘛收米八嘞？大老板嘛表么表嘞？几阿八没？三家没，都罗大大的三大路，三看家吧。真麻烦呀！都罗大大的三大路个，北边的天呢，三看家吧嘞。毛毛蛋这点嘛，这苗子呢，没得米包。都也是这个天朝差别没，都罗大大的三大路个，他不没加米包。小姐个简单米着，面容里个，今年新疆木没洗头嘞，天明没你包着嘞。三家里呢，阿佩哥，他底下拉米巴的，
อภัยตาดีเห็นแต่เนี่ยดีใจมาสัญญาบีรอจีบว่าตัวเด้ออ๋อจูด้าจีเนี่ยอภัยเสียนานเนี่ยลงว่าสัญญาไม่พินิจอาเบ้มาหอบบ่าวละจันโอ้ก็ขึ้นรถไปอภัยทีนี้ก็จันโอ้สั่งแต่เช่นอาบ้าเบ้ใส่อดันตรงบัวล้มยาวยาเลยพี่ตัวไหนมาเลยอภัยก็เลยตรียาล้วนส่วนนิมิบารอเลยมามองด้านกูยังก็เสียงเลยก็ไม่มีสิ่งเก็บเอาอภัยเนี่ยตัวยาตาจีก็ทงดูก็สังขังเกียบบ้าเลย มามองดังเลี้ยงงานเนี่ยดังเลยก็ไม่ติดตัวเกล้าบ้าโอ้มามองดังพูดถึงเรื่องนี้ด้วยอภัยร้องมาไม่ใช่เปล่าอภัยกูไม่ยอมมาดีสก้ามองกันลูกเขยอะไรไม่เปล่าใส่ด้านนั้นเนี่ยบอกว่าลมยาวยาแล้วสักกูชาจิมลูกบ้าสัญชาติบิดาเลยเข้ามาด้วยมามองดังกูไปผิวเอ็นจีเนี่ยประสบกูเสียเก็บบ้าเลยเจ้ากูยังไงเป็นมองเห็นได้หรอต้องมาบ้าตัวเราสองที่ยังไม่จิ้มวัวตะคุเป้ อะไรอับปามลูรอบุเลยเต็มอาพยาอู้เชิงอาซาบิโดลูนั่นแม่มามองตั้งกูพูดดูรอบุเอ็มยี่พี่อาแม่แม่นั่นแม่ก็จ้าดาบรีนั่นพี่นี่เป็นแม่ลูกาโร่สันดีดามหัวละที่รอตัวรอบุเอ็มยี่กูนั่นดาลูปีเลยแม่มามองตั้งมีกันเลยพูดดูรอนั่นน่ะพี่ตัวบารอเลยใส่เทียมันนั่นเนี่ยรอแล้วสันตัวจ้าตัวดูพี่ตัวเกียบบาร์เลย นั่นด่ะพยาตัวร้องไงเดตัวร้องกันเจี๋ยตัวร้องอามึงไงบ้านเนี่ยใส่เดียมาจ้าบ้านเนี่ยจูซาบิดอจีนจังไข่หมูอาเนี่ยไหนเนี่ยถ้าพี่แม่เลยตัวร้องอามึงไงบ้านเนี่ยใส่เดียมาจ้าบ้านเนี่ยจูซาบิดอจีนจังอาทุบบาร์อตัวร้องนั่นละกูตัวร้องปนิดละกูอุบิเดียบิวบิดอพูดดูร้องพี่ตัวเต็มปีนี่เก็บบาร์เลยแต่นั่นละกูเต็มปีบาร์เลย สิบาทีละสาวดีอาบาร์เลยตัวเราปนิดละก็สิบาทีละกูเสียงเล่นเปียบยานีบาร์เลยปานารีปาระเวรามนีติดขับเรนสุราตัวเราไปอัตกูตัดเชื่อมาเช่าเจนเจนไม่ตัวเราอาเดินาตานาเวรามนีติดขับเรนตมารียามิสุรากาตัวเราไปพิสิอุซากูคุยอยู่เจนมาเช่าเจนยามิลุสุลุราเบะมามองด้านงานเงินเงินลีเดก้า ไอ้ที่ติดขาบอกดีกว่าเช่าเงินแค่บาทเลยตัวเราอัตกูเลยไม่ตักแค่บุบ่าวตัวเราเอาสากูเลยไม่คบบุบ่าวตัวว่ายาด่าสูบไปไหมกูเจนี่ยากรอกเข้ามาเลยอาเปียมาสิยาวีรามนี่ติดขาบเรนตมารียามีสุรากามันมีดอกมีทองอันเจงกูเช่าเงินเจนไปมุดาวาระวีรามนี่ติดขาบเรนตมารียามีสุรากาเลี้ยงยาเบี้ยวสูจิมา เช่าเงินเงินสุราเบตัวปัญญาดังกาตีเงินอีจันทร์ว่าเพียงตัวนั้นได้อายุรุ่นเด็กกูตัวเวลาบาร์เลยเอเงินไรด่าลูเลยเทียมเงินไม่บาร์เลยตัวรามีได้ยามิสับมาได้ท่านาวีรามนี่ติดขับเรนตมารียามิสุรากาตีเดียต่อสาจิมาเช่าเงินยามไม่เลยวิกาลาโพจนาวีรามนี่ติดขับเรนตมารียามิสุรากา นี่เรื่องยาตาสาเจมาเช่าเจียนยาไม่ได้ไอ้ที่ข่าวบอกดีกว่าตัวนั้นน่ะสาวเนี่ยโมอดอเคเมื่อสิ้นนายนู่เลยเทียมยังไม่พาเลยนิสสากีดาวารีดาวิตุกาดัตนามาลากนาสลีปนาดารนามาดนาวิบูดนาธนาวิรามนี่ติดข่าวเรื่องตมารียามิสุรากา ปั้นปั้นเจ้าไม่นานตาเล่นเจ้ากาเจ้าตีหมูเจ้าน้าท้องเจ้าหนุ่มมาเช่าเจ้าบ่ายอุตส่าห์เดียนามหาเดียนาวีรามนี่ติดขับเรื่องตมารียามิสุรากามีเมียเดียนี่อารมณ์นี่ท่านเจ้ามาเช่าเจ้าบ่ายเดี๋ยวตัวนั่นละพอตัวสุราเสียบาดีละสองเทียนอะไรเลยตัวปัญญาเสียบาดีละสองเทียนไหนมาไม่รู้ไม่รู้สองเทียนไหนมาเลยพยายามรู้พี่ไม่รู้เลย ประเทศนี้เสียเลยเจ้าก็ไม่ใช่เปล่ามีมีอะไรสักอย่างก็อากาศก็ไม่ใช่เอเซ่ที่ไหนมูพี่ว่าพี่พี่ราจาสองที่ไหนไม่รู้ช่วงนี้มูก็อภิษณีบาร์เลยนั่นตอนที่ยังสองที่เนี่ยมันนี่ตัวก็พอตัวกูอยากกูมันน่าจะส่งกับพี่ตัวลูกเรียนบาร์เลยท้องสารได้มาเบ้แล้วเราไม่มาบาร์เลยทำไมเราดีกูพี่พี่ตัวนักการเป็นเดียบกันมีอะไรเห็นเท่ากับส่งกับจ้าบาร์เลย ตัวเราเนี่ยนะก็อัตโต้กูทุจริตกูรู้ไหมตอนนั้นผมว่าแต่ยาธรรมารีจริงๆอัตโต้เชนโลพูดตัวไว้ทำไปเลย
Jodoh kudo juga mabobya. Di sana ga, tenyan si kugani alu kanare, thamen dok dili. Turun nelaya sejama, thamen hendu go cipro. Nyalai da, apik bayanya lade pompa gama, takhe thamen hend account di balalo, tuh do nemi bade. Thamen dok dili go cipro, hend makamu lu tuh ni dala. Turun ro pompa tenyan ga takhe dili, jodoh tenyan ga. Sinyi dharu yi dhabi dho miyok cha dhaba. Tuwa ya dhaji uchonga athe ajwe cha dharo yuriyao ye atwin zeko ti ni khe baare. Turo nana nyeyda ni jimhe huon khan lai mi baare. Turo nana. Dini ka sabi dho seko tenchong nae o. Jien jian aatho baale. Neibhan shao da le seipe. Acha acha gu tika nae zwan si o joza aatho ba. Jien jian ba. Po turo sobi dho. Bapak-bapak ni lama siapa puno? Turu orang dia cincang bu, pertama cerita mai di turu. Tiba biar. Sebab itu tenjo pukaroh, atau lego kan ibadi dia. Turu nara jodoh cincang atau mai segu lejene cincang juga. Turu panitia sih mah sih ibadi. Sosa jahbari, acho boleh apa dong? Abiyah di dua labi dua cah ibadi. Tangga jauh tenjai mah. Takkan lima bukan yang lada lu, ngapio di jalan le. Saya dah risau le, siapa lagi yang perlu jual cara mian barang dia. Apa yang pemuda dengan yang lalu itu, jangan dengan itu orang ga, dengan itu senyap sih ni jual barang. Aku leka curu cerita ni, mian mian cara ga mian ni barang. Dengan yang masih ada dalam ini sih barang. Apa yang dengan yang lalu, aji aji dong barang. Ta. Apik wujud ni deh. Nenek bapa susah mienoh, tanah muda jam juga. Bawa aku senyap juga. Lawa teman mutara rile, pihon pihla di lapai tayar. Apik ya zaga rigo, pihon lebi lo jayang lami barai. Mama tengah ni turu ada pihle nenek a, apik itu yang perlu pihon dalih mijo, tu mesti jawab aku. Jauh sih rigo tanya ni apik. Hansang lainnya video mew ma samyo video menijen mabu upia. Jauh ye adegan ga pide po aku, jauh lakhan maare. Lumnya bu sura, nang boa mawe pinay no me te maare apia. Turu anara sedia kane, apiku daumane sakariku che video, jejo biosu ni mi paare. Turu anara, paya. Turu abama terin tau mle. Pongbya mame terin tau mame pia. Turu apa luaran hari saya mabeh ni me. Erale tangui kita kubeli piya. Ajaan cah nale terhi ye mika. Tuba jadah pieni nale. Apo ya saya piya jika turu ada do. Saya jenin tak kuba beli. Apa ya lalau tuba jadah omonga. Turu nena siku. Apa ya luar jauh lah barode. Turu nena aku tuide kamaro. Ajaan ang obido. Tahu lu tau barode. Me. Mau mau tak? Mau mau tak? Pau turu awal lagi. Mereka biang ni deh. Mereka pada ni aku tua lagi sura tipu dia. Dua tadi cuci dia bau kau ni dia kuat. Apa itu? Aku ajang biar biar tapi biar biar. Jauh kena wujud apa lo? Segu santam lo apa lo? Aku omong aku jangan apa itu biang biar nak caya. Biang biar lo layak apa deh? Turu nana aku jodoh aja tu lai lo. Apa ya dua tadi ni aku tu biar tua mahu le. Soye mi baare. Jauye buye mi ga turu nanaare. Apeku seima buhu piopi wabya. Mamang tan, eli, turu nana. Amin yang zongna bian lage wabya. Aku bian ni megwa, no? Kata tau tatoare, aku omong ye nao jogu ngisai jini bido. Turu nana tabian di cekku, mautou mi baarore. Hoke wakamya, sa yi siya si tongo ye. Hoduro kuyang ni kudinyain syabunno salanay ma. Tinyainay ma jimbare minglawe salanligaro. Dini amarin pisong tabaik miya. Salah biro le jenay apay ni go saumyo abijabao no. Arongo jitu de maare sinende satu garo. Jano taong me pibare kemiya.